އައްޑުއަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު ޙުސްނުއް ސުޢޫދު ހުށަހަޅުއްވާ، އައްޑުއަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އަސްލަމް ތާއީދު ކުރައްވާފައިވާ އިސްލާޙު، އެއްވަނަ މާއްދާގެ ރ، މި މާއްދާގެ ހ ގެ ދަށުން އެކިއެކި ވުޒާރާތައް ހިންގުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޢައްޔަންކުރާ ކޮންމެ ވަޒީރެއްގެ މައްޗަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރުހުން އޮތްކަން ޔަޤީންކުރަން ވާނެއެވެ. ވަޒީރެއްގެ މައްޗަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރުހުން އޮތްކަމަށް ބެލެވޭނީ، ވަޒީރެއްގެ މައްޗަށް ރުހުން އޮތްކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ އެ މައްސަލަ ހުށަހެޅިފައިވާ ޖަލްސާއަށް ޙާޟިރުވެ ވޯޓު ދިން މެމްބަރުންގެ އަޣްލަބިއްޔަތުން އެގޮތަށް ފާސްވުމުން. ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. މި ދަންނަވާލަނީ ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ. ހުށަހެޅުއްވީ އައްޑުއަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު ޙުސްނުއް ސުޢޫދު، ތާއީދު ކުރެއްވީ އައްޑުއަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އަސްލަމް. ވޯޓުގެ ނަތީޖާ. ޙާޟިރުވެ ތިއްބެވި މެމްބަރުންގެ އަދަދު 96، ފެންނަކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 39، ނުފެންނަކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 9، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 43، ޖުމްލަ 91. މި ވޯޓުގެ ނަތީޖާ ބަލާއިރު މި ހުށަހެޅުން ފާހެއް ނުވޭ. އިސްލާޙު. މަޖިލީހުގެ ވަރަށް ބޮޑަށް ދެކޭ ވާހަކައެއް މި ރައްޔިތުންގެ މަޖިލީހުގެ މި ވަޒީރުންނަށް ރުހުން ދިނުމުގެ މައްސަލާގަ އެ ކަންކަން ކުރަން، ދިރާސާ ކުރަމުންދާ ކޮމިޓީއަށް ވަޒީރުން ހާޒިރު ނުވުމުގެ މައްސަލަ. ޤާނޫނު އަސާސީގެ 130 ވަނަ މާއްދާގަ ބުނާ ޝަރުތުތައް ހަމަވާއިރު ކީއްވެގެންތޯ ކޮންމެ މި ވަޒީރުންގެ މަޖިލީހަށް އައްޔަން ކުރައްވާފަ މިތިބޭ މެމްބަރުން އަދި ޒާތީ ސުވާލުތަކެއް ކުރުމަށްޓަކާ ކޮމިޓީއަށް ހާޒިރު ކުރުމަށް މިއުޅޭ އުޅުމަކީ؟ އެ ދެން މިހާރަކަށް އައިސް އާއްމުކޮށް މަޖިލީހުގަ ހިނގަމުން އަންނަ ކަމެއް އިނގޭތޯ. މި ސަރުކާރުގެ އިސް ވެރިން ހަމައެކަނި ވަޒީރުން ފިޔަވާ ސިފައިންގެ ވެރިންނާ ފުލުހުންގެ ވެރިން ވެސް ހާޒިރުކޮށްފަ ބައިތިއްބަފާނެ. ހަމަ އެއްވެސް ކަމަކާނުލާ ގަޑިދެގަޑިއިރު ރައްޔިތުންގެ މަޖިލީހުގެ ބޭފުޅުން ބައިތިއްބުމަށް ފަހުގަ ވައްދާފަ ހަމަ ސުވާލުކޮށްލަފާނެ. ގުއަންޓަނާމޯ ބޭ ޖަލުން ބަޔަކު ގެންނަން އުޅޭކަން އެނގޭ ހެއްޔޭ؟ ހަގީގަތަކީ ފޮރިން މިނިސްޓްރީގަ ކުރަމުންދާ މަސައްކަތެއް. އެކަމަކު މި ޗީފް އޮފް ޑިފެންސް ފޯސް ގެންގޮސް އަހާފާނެ މި ވާހަކަ. ދެން މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް މަޖިލީހުގަ ހިނގަމުން ދާތާ ލައްކަ ދުވަސް ވެއްޖެ. އަޅުގަނޑުމެން ވަރަށް ކެތްތެރިކަމާއެކީގަ މި ތިބެނީ. އަދި ސަރުކާރުން މިކަންކަމަށް އުސޫލުތަކެއް ކަނޑައަޅައިގެން، ސަރުކާރުން މިކަންކަން ގެންދިއުން. މިހާރު ރައްޔިތުންގެ މަޖިލިސްގެ ގަވާއިދު އޮންނަ ގޮތަށް ކެބިނެޓުގެ ވެސް ފަހުން ގަވާއިދެއް އޮންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ވެސް ހަމަ ލަފާ އެރުވީމު. އެހެންވީމަ ކެބިނެޓުގެ ގަވާއިދުތަކެއް އުފެއްދީ ކެބިނެޓުގަ މިތިބޭ މީހުންނަކީ ދުވާލަކު ހަމަ މި ރައްޔިތު މަޖިލިސް މެމްބަރުންނާ އެއްގޮތަށް ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކުން ވެސް ދައުލަތުގެ ފައިސާ ބޭނުންކޮށްގެން މުސާރަ ނަންގަވާ ތިބޭ ރައްޔިތުންނަށް ކޮށްދޭން ޖެހޭ ކިތަންމެ ކަންތައްތަކެއް އެބައޮވޭ. އެމީހާ މުޅި ދުވާލު އެއްކޮށް އައިސް މިތަނުގަ މިކަން ހޭދަކުރުމުގެ ބޭނުމެއް ނެތް. ދެން އޮތީ މިފަހަރު ރައްޔިތުންގެ މަޖިލިސްއަށް މެމްބަރުން ހާޒިރުކުރުމުގެ ވާހަކަ ދައްކަން ވެގެން މިދެންނެވި ވަޒީރުންގެ މަޖިލިސްގެ މެމްބަރުން ހާޒިރުކުރަން ވާހަކަ ދައްކާއިރުގަ މިދެންނެވި މެމްބަރުންނަކީ އެތަނަށް ގެންގޮސްގެން ޝަރުތު ފުރިހަމަވޭތޯ ބަލައިގެން ތަނަކަށް ލާން ޖެހޭ ބައެއް ކަމަށް އަޅުގަނޑުމެން މި ދެކެނީ. މިސާލަކަށް މިނިވަން މުއައްސަސާތަކަށް އައްޔަން ކުރެވޭ މީހުންނާ މިކަހަލަ މީހުންގެ ޝަރުތުތައް ފުރިހަމަތޯ ބަލާއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާ ލިބިދޭ ބާރެއް އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ ސަރުކާރު ހިންގުމަށްޓަކާ މި ކަނޑައަޅާ ވަޒީރުންގެ ޝަރުތު ފުރިހަމަވޭތޯ ބެލުން. ދެން އެބޭފުޅުންގެ މައުލޫމާތާ އެކީގަ މަޖިލީހަށް ނަންފުޅުތައް މި ފޮނުވަނީ. ދެން ރައްޔިތުންގެ މަޖިލިސުން ކީކޭތޯ އަޅުގަނޑުމެން އެބޭފުޅުންނާ ސުވާލު ކުރަންވީ. އެއީ އެއްކަންތައް. އަނެއްކަމަކީ މިހާރު ފޮނުއްވާފައިވާ ވަޒީރުންގެ މަޖިލީހަކީ ހަމަ ކުރީގަވެސް ރައްޔިތުން މަޖިލިސަށް ރުހުން ދެއްވާފައިވާ ވަޒީރުންގެ މަޖިލީހެއް. ހަމައެކަނި ބޭނުންވަނީ އެބޭފުޅުން އެތަނަށް ގެންދަވާ، އެބޭފުޅުންނާ ސުވާލު ކުރައްވާ، ތިމާމެންގެ ހައިބަތާ ގަދަރާ އިއްޒަތާ އެ ހުރި ބޮޑުކަން ދައްކާ ނޫނިއްޔާ ބޭނުންވާ އެއްޗިހި ކިޔާ، ބައެއްކާ ދިމާކުރުންތައްކޮށް މި ހުރިހާ ކަމެއް އެބަ ހިނގާ. ދެން މައްސަލައެއް ނޫން. ޑިމޮކްރަސީއެއްގަ ސިޔާސީ މީހުން ސިޔާސީ މީހުންނާ މި ޒުވާބުކޮށް ހަނގާކޮށް ކަންކަން ހިނގާނެ. އެކަމަކު މީ ދެން ތަންކޮޅެއް ބޮޑުވަރަކަށް ދިޔައިމަ އަޅުގަނޑަށް ހީވަނީ މީހެން މިކަން މި ވެގެން މި އުޅޭ ގޮތަށް. ދާންޖެހޭ ކަމަކަށް އަޅުގަނޑު ނުދެކެން ރައްޔިތުންގެ މަޖިލިސަކަށް. މިއުޅެނީ މި ގާނޫނު އަސާސީ މާނަކުރުމުގެ މައްސަލައެއް ކަމަށް ބައެއް ބޭފުޅުން ވިދާޅުވަނީ. ދެން މިފަދަ ކަމެއް ދިމާވެއްޖިއްޔާ 95 ވަނަ މާއްދާގެ ދަށުން މަޖިލީހަށް ވެސް އެބަ ބާރު ލިބިދޭ ސުޕްރީމް ކޯޓަށް ގޮސްގެން ކަމެއް ނިންމަން. ކީއްވެގެންތޯ މިކަން މިހެން ނުނިންމާ މަޖިލީހުގެ ފްލޯއަށް މިކަން ގެންނަވަން މިއުޅުއްވަނީ؟ އަސްލުގަ މި މަޖިލީހުން ގާނޫނު އަސާސީ މާނަކުރަން ދެވޭނީ މަޖިލީހަށް އެ މައްސަލައެއް ހުށަހެޅިގެން މަޖިލީހުގެ ފްލޯއިން އެގޮތަށް ނިމިގެން. މިހާރު އިދިކޮޅު ޕާޓީން ބޭނުންވާ ގޮތަށް ކަންތައްތައް ނިމެން އޮންނަ ހާލަތެއްގަ އެބޭފުޅުންގެ ވިސްނުމާ ޚިލާފަށް ގާނޫނު އަސާސީ މާނަކުރަން ދިނުމުގެ ފުރުސަތެއް ނޯންނާނެ ނޫންތޯ. އެހެންވީމަ ވާގިޢީ ހަގީގަތަކީ އެހާ ހިސާބަކަށް ނުދެވޭނެ. އެހެންނަމަވެސް ގާނޫނު އަސާސީގެ ބުނާ ގޮތާ ޚިލާފަށް ކަމެއް ނިމުމަށް ފަހު، ދެން ޝަރީއަތަށް ދިއުމުގެ ހައްގު ގާނޫނު އަސާސީއާ ޚިލާފުވި މައްސަލައެއްގެ މައްސަލަ މި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓަށް ނުވަތަ ހައި ކޯޓަށް ގެންދިއުމުގެ ހައްގު ލިބިގެންވޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ ރުހުން ނުދީފި ކަމަށް ވާނަމަ، އެ މައްސަލަ ޝަރީއަތަށް ގެންދާނަމޭ. ރުހުން ދޭން ޖެހޭނެ، ރުހުން ނުދޭން ޖެހޭ ސަބަބެއް އޮންނަން އެބަ ޖެހޭ. މި އަމީން ފައިސަލް ވިދާޅުވެއްޖެ މިހެން، ޑޮކްޓަރ ޝަހީދު އެހެން ވިދާޅުވެއްޖެ، މިވެނި ބޭފުޅަކު މީޑިއާގަ މިހެން ވިދާޅުވެއްޖެ. އެހެން ކިޔާގެން ރައްޔިތުންގެ މަޖިލީހަކަށް ވަޒީރުންނަށް ރުހުން ނުދީ ނުތިބެވޭނެ. އެބޭފުޅުން ދައްކަން ޖެހޭނެ ގާނޫނީ ސަބަބެއް. އެ ސަބަބު ނުދައްކާ ރުހުން ނުދީފިއްޔާ އަޅުގަނޑުމެން ދެކެނީ، ހަމަގައިމުވެސް އަޅުގަނޑު ދެކެނީ އެ ގާނޫނު އަސާސީއާ ޚިލާފަށްކަމަށް ރުހުން އެ ނުދިނީ. އެހެންވެ މައްސަލަ އެހެން ބޭފުޅަކު ނުގެންދަވާފި އަޅުގަނޑު އަމިއްލައަށް ޝަރީއަތަށް ގެންދާނެ. ސަރުކާރުން އެބަ މި ކޮމިޓީއަށް ހާޒިރު ކުރުމުގެ މައްސަލާގަ މި ރައްޔިތުންގެ މި ހާޒިރު ކުރުމުގެ މައްސަލާގަ ސުޕްރީމް ކޯޓަށް މި މައްސަލާގަ ލަފަޔަކަށް އެދިފަ. މިހެން ވަނިކޮށް ރައްޔިތުންގެ މަޖިލީހުން މިކަން މިހެން ކުރަން އުޅުމަކީ ގާނޫނު އަސާސީއާ ޚިލާފު ކަމެއް ކަމަށް އެބަ މައްސަލަ ހުށަހެޅުއްވި ވަކީލުން އެބަ ވިދާޅުވޭ. މި މައްސަލަ މިނޫން ގޮތަކަށް ކުރިއަށް ދިޔަ ދޭނެތޯ ބޭފުޅުން؟ ދެން މީގަ އަޅުގަނޑުމެން މިތިބެނީ އިނގޭތޯ މި ރައްޔިތުން ތަމްސީލް ކުރާ ބައެއް ގޮތުގަ ސަރުކާރުގެ ބައެއްކަހަލަ ނިންމުންތަކާ ސަރުކާރުން ކަންކަން ކުރަމުން ގެންދާ ގޮތުގަ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން މި ބަލަނީ، އަޅުގަނޑުމެން މި ދެކެނީ ރައްޔިތުންނަށް ފައިދާހުރި ކަންކަން ކުރަން. މިއަދު މި ރައްޔިތުންގެ އެންމެ ބޮޑު އަމާޒަކަށް ވެފަ އޮތީ ބައްލަވާ ފަނޑިޔާރުންނަށް ކަމެއް ނުކުރެވިފަ ތިބެނީ ހެއްކާ ބެހޭ ގާނޫނު ނުފެނިގެން. އަޅުގަނޑުމެން އިހަށްދުވަހު ބޭފުޅުންނަށް މި ފުލުހުން ބުނެގެން މީހުން މި ކަޓަރު އެޅުމާ، މި ކަންތައްތަކާ ގުޅިގެން ކަންބޮޑުވީމަ އަޅުގަނޑުމެން އެ ބިލު ނިންމައިފީމު. ދެން މިއަދު އަޅުގަނޑުމެން ދެން މި އެނބުރި ބަލާލާއިރުގަ މިހާރުގަ މި ކިޔާ ފޮރެންސިކް އެވިޑެންސެކޭ ބުނެގެން އަޅުގަނޑުމެން މި ކުރަމުން ގެންދާ ތަހުގީގުތަކުގަ ބޭނުންކުރާ މި ފަހުގެ މި ޓެކްނޮލޮޖީ ބޭނުން ކުރުމަކުން މިހާރު މިއޮތް ގާނޫނުލް އުގޫބާތުގެ ތެރެއިން ފެތިގެނެއް ނުދޭ. ފަނޑިޔާރުން ވެސް ބުނާ ބަހެއް އަޑުއަހަން އެބަޖެހޭ. ހެއްކާ ބެހޭ ގާނޫނު މަޖިލީހަށް ހުށަހެޅިފަ އޮންނަތާ އަހަރު ދުވަސްވީ. ދިވެހިރާއްޖޭ ގާނޫނުލް އުގޫބާތު އޮންނަތާ ކިހާ ދުވަހެއް ވެއްޖެތޯ؟ މީނުންތޯ މުހިއްމު ކަންތައްތަކަށް ވެގެން މިއުޅެނީ؟ މި ރާއްޖޭގެ ވަޒީރަކު ނެތިވެސް ހިނގައްޖެ މި ދޭތެރެއަކު. އެކަމަކު ރައްޔިތުން މިކަމާ ކަންބޮޑުވެގެނެއް ނޫޅޭ މި މާބޮޑު ކަމަކަށް ވެގެން. ރައްޔިތުންނަށް ލިބެންވާނެ މި އަދުލު އިންސާފާ ހަމަހަމަކަން ހޯދާދޭން މަސައްކަތް ކުރަން ޖެހޭ ތަނަކަށް ވާންޖެހޭ. އެކަމަކު މިއަދު މި ރައްޔިތުންގެ މަޖިލިސްގަ އޮންނަ އިދިކޮޅު ދެ ޕާޓީ ތަޅާފޮޅާ ދައްކާ ވާހަކަޔާ ލަވާ ހަޅޭކުގެ އަޑުގަ މުޅި ގައުމު ޕްރެޝަރަށް ވެއްޓިފަ އޮންނަން ޖެހޭނެ ގޮތަކަށް މިކަން ފެނިގެން މި ދަނީ. ދުވަހަކުވެސް މި ރާއްޖޭގެ ޑިމޮކްރަސީ ގަންނަން ބޭނުންނުވެފަ ތިބި ބަޔަކު ޑިމޮކްރަސީ ތިއްބާ އަޅުގަނޑުމެން މި ރާއްޖެ ޑިމޮކްރަސީ ތައާރަފް ކުރީމަ، ޑިމޮކްރަސީގެ ޅަފަތުގަ މި ރާއްޖޭގެ ޑިމޮކްރަސީ މަރާލުމަށް ކުރެވޭ މަސައްކަތެއް. އެހެންނޫނިއްޔާ ކޮންމެސް ކަހަލަ ގާނޫނީ ހަމައެއް ފެންނަ ހިސާބެއް ދާނެ. ދެންމެ ތި ދެކެވަޑައިގަތީ ޚާއްޞަ މަޖިލީހުގެ އެބޭފުޅުންގެ މި އަޣުލަބިއްޔަތު އޮވޭ އެބޭފުޅުން ކަންތައް ކުރައްވާފަ. ކީއްވެގެންތޯ އެ ދުވަހު ވަޒީރަކުން ވޯޓު ނަގާ ގޮތަށް ނުނިންމެވީ؟ ކީއްވެގެންތޯ ނުކުރެއްވީ އެކަންތައް؟ އެހެންވީމަ އެކަހަލަ ބައިވަރު މައްސަލަތައް ކުރިމަތިވަމުންދޭ. ދެން އަޅުގަނޑު މި މުހުސިން ވަރަށް ރަނގަޅަށް ދަންނަވާފާނެ. އަޅުގަނޑުމެން މިތިބީ ވަރަށް ބުރަ އުފުލައިގެން ވަރަށް ގިނަ އަނިޔާތަކެއް ލިބިގެން އައިސް މި ރާއްޖޭގެ ވެރިކަމަށް އައިސް. ވެރިކަން ދިފާއު ކުރުމެއް ނޫން އެމްޑީޕީ ޕާލިމެންޓްރީ ގްރޫޕުގެ ބޭނުން. ރައްޔިތުންގެ ހައްގާ ހަމަޔާ އިންސާފު ދިފާއު ކުރުން އަޅުގަނޑުމެންގެ ބޭނުން. އިނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންނަކަށް މާ ފަސޭހަ ކަމެއް ނޫން އަޅުގަނޑުމެންގެ ޕާލިމެންޓް ގްރޫޕުގެ ކުދިން ދުވާލަކު އެއްފަހަރު އެތަނުގަ ހަޅޭއްލަވާ އަޑުގަދަކޮށްގެން ކަންކަން ކުރުން. އެކަމަކު މި ރާއްޖޭގަ ޑިމޮކްރަސީ އަށަގަނެ އާލާ ކުރުމަށްޓަކާ ކުރަންޖެހިއްޖެ ކޮންމެ ކަމެއް އަޅުގަނޑުމެން ކުރާނަން. އަދި ސަރުކާރުން ކޮންމެ ގޮތަކަށް ކަންކަން ކުރަމުން ގެންދިޔަ ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ދެކެމުން ދާނީ އެގޮތަށް އެކަން ކުރުން. މި ހޫނު ބަހުސްތަކަށްފަހުވެސް ހަމަ މި މައި ދެ ޕާޓީން މަޝްވަރާގެ އުސޫލުން ބައެއް ކަންތައްތައް އެބަ ނިންމާ. މި މައްސަލާގެ އިދިކޮޅު ފަރާތްތަކުން މި ބޭނުން ވަނީ އެއްކޮށް ވަކިވަކިން އަހާ މި މަޝްވަރާ ކުރާނަން. މި މައްސަލާގަ ބޭނުމެއް ނޫނޭ މިވަގުތަކު މަޝްވަރާގެ މޭޒުދޮރަށް އަންނާކަށެއް އަޅުގަނޑު ކާރިއަކަށް އެންމެ ކުޑަވެގެން މިއަދުވެސް އެޖެންޑާގެ ވާހަކަ ދެއްކީމަކާ އެކަމަކާ ވާހަކަ ނުދައްކާ. މިއަދުގެ މި މަންޒަރު ފެނިގެން މި ދަނީ ޑީއާރުޕީ ތެރެ ވަރަށް ބޮޑަށް ރޫޅި، ޚާއްޞަކޮށް ޑީއާރުޕީގެ މި ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރުންތައް ރޫޅި ދާން ވުމުން އެމީހުން އެއްކުރުމަށްޓަކާ މަޖިލިސް ތެރޭގަ ޒުވާބެއް އުފެއްދުނީމަ އާނދުގެ ކިޔާފަ އެއްބަޔަކު އަނެއްބަޔަކު އަޅުގަނޑުމެން މި މައްސަލާގަ މަޖިލީހުގަ ތިބި ޑީއާރުޕީގެ މެމްބަރުންނަކާ ނޫން އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ. އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ މަޖިލީހުގެ ރިޔާސަތަށް، އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ މަޖިލީހުގެ ރައީސަށް ގާނޫނު އަސާސީން ލިބިދީފައިވާ ބާރު ނަހަމަ ގޮތުގަ ބޭނުންކުރާތީ ސީދާ އޭނައަށް. މިކަމުގަ އަޅުގަނޑުމެން ޑީއާރުޕީއަކާ ދިމާއަށް އެއްޗެއް ބުނާކަށް ބޭނުމެއް ނުވޭ. ޑީއާރުޕީ އިސްވެ އަޅުގަނޑުމެންނާ ދިމާއަށް އެއްޗެއް ބުނެފި، އަޅުގަނޑުމެން އޭގެ ރައްދުގަ ބުނަން ހުރި އެއްޗެއް ބުނަމުން ގެންދާނެ. މިކަމު މައިގަނޑު މި ރައްޔިތުންގެ މަޖިލިސްގެ ރައީސްކަމާ، ރައްޔިތުންގެ މަޖިލިސްގެ ނާއިބު ރައީސްކަން އިދިކޮޅު ޕާޓީގެ އޮތީމާ، އެމީހުން ބޭނުންހާ ގޮތަކަށް މަޖިލިސްގެ ކަންތައްތައް ފުރޮޅަމުން ގެންދާތާ ލައްކަ ދުވަސް ވެއްޖެ. އެކަމަކު މި ރާއްޖޭގެ ރައްޔިތުން ބުނަމުން ގެންދަނީ ކީކޭތޯ؟ އަޅުގަނޑުމެން ކާރި ހެޔޮއެދޭ ތައްޔާރަށް ވެރިކަން ކުރާށޭ، އަޅުގަނޑުމެން ކަންތައްތައް ކުރަމުން ގެންދާ ގޮތަށް އިތުރުވަމުން ދާ ކަމަށް އަޅުގަނޑުމެންނަށް ރައްޔިތުންގެ ތާއީދާ ލޯތްބާ އިޙްތިރާމް ލިބެމުން ދާކަން އެއީ ތެދެއް. އަޅުގަނޑުމެން މިތިބީ މި މަގާމުގަ މިކަންކަން ކުރަން. އެންމެ އިންޗިއެއް ވެސް ދެން މިހާރު އަޅުގަނޑުމެން ދޫދޭކަށް ގަސްތެއް ނުކުރަން މިގޮތަށް ކަން ކުރާކަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބޭފުޅުން ވަޑައިގެން ތިދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. އާދެ، މިރޭގެ ރާއްޖެ މިއަދު ނިންމާލާ ވަކިވެލާނީ ބާއްޖަވެރި ރެއަކަށް އެދެމުން. އައްސަލާމު ޢަލައިކުމް.